హాయ్ హలో ఫ్రెండ్స్, నేను మీ మోహన్ రెడ్డి. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వచ్చేసి బాచుపల్లి గ్యారేజ్కి రావడం జరిగింది. ఈ గ్యారేజ్లో ప్రతి ఒక్క మిషనరీకి సంబంధించే మెకానికల్ కానీ, వెల్డింగ్స్ కానీ, స్పేర్స్ కానీ ప్రతి ఐటమ్స్ ఇక్కడ దొరకడం జరుగుతుంది. ఈ గ్యారేజ్లో ప్రతి ఒక్కరు మీకు అవైలబుల్లో ఉంటారు. మెకానికల్, హైడ్రాలిక్, ఇంజిన్ వర్క్ చేసేటి వాళ్ళు, తర్వాత పెయింటింగ్, డెంటింగ్, ప్రతి వారు కూడా ఇక్కడ అవైలబుల్లో ఉంటారు. మీకు ప్రతి ఒక్కరిది కాంటాక్ట్ నెంబర్ నేను కింద డిస్క్రిప్షన్లో ఇవ్వడం జరుగుతుంది, లొకేషన్ కూడా ఇవ్వడం జరుగుతుంది. ఎవరైనా ఈ గ్యారేజ్కి వచ్చి వెల్డింగ్ చేసుకోవాలన్నా ప్రతి వర్క్ కూడా చేసుకోవచ్చు. మీకు ఎవరికైనా రావాలనుకుంటే ఈ బలరాం రెడ్డి గ్యారేజ్కి రావచ్చు. కింద నేను బలరాం రెడ్డి గారిది నెంబర్ కూడా ఇవ్వడం జరుగుతుంది. ఇంజిన్ మెకానిక్ది ఇవ్వడం జరుగుతుంది, హైడ్రాలిక్ మెకానిక్ది ఇవ్వడం జరుగుతుంది. తర్వాత పెయింటింగ్, డెంటింగ్, మిషన్కి సంబంధించి ఎన్ని రకాల నెంబర్స్ ఉన్నాయో అన్ని రకాలు కూడా ఈ గ్యారేజ్కి సంబంధించి మీకు ఇవ్వడం జరుగుతుంది. వాటితో పాటుగా స్పేర్ పార్ట్స్, వాటితో పాటుగా ప్రతి మిషనరీకి సంబంధించిన స్పేర్ పార్ట్స్ కూడా ఇక్కడ అవైలబుల్ ఉంటుంది. అలాగే కొత్త పార్ట్స్ కూడా మీకు అవైలబుల్లో ఉంటాయి. ఏదైనా పాత మిషన్లో కొనుక్కోవాలనుకున్నా, అమ్మాలనుకున్నా సరే ఇక్కడ సేల్స్కి సంబంధించిన వాళ్ళు కూడా ఉన్నారు. స్క్రాప్లో కూడా మనకు పాత ఐటమ్స్ కూడా దొరుకుతాయి. ప్రతి ఒక్క మిషనరీకి సంబంధించిన ఐటమ్స్ కూడా ఇక్కడ దొరుకుతాయి. ప్రతి మిషనరీకి సంబంధించిన స్పేర్ పార్ట్స్ ఇక్కడ అవైలబుల్లో ఉంటాయి. ఓల్డ్ అలాగే కొత్త ఐటమ్స్ కూడా ఇక్కడ దొరుకుతాయి. ఎవరికైనా కావాలంటే కింద కాంటాక్ట్ నెంబర్ కూడా ఇవ్వడం జరుగుతుంది. స్పేర్ మరిన్ని ఇలాంటి వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. ఇప్పటి వరకు మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయనట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్ ప్లస్ బెల్ ఐకాన్. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.